ที่อังจะแม่นั้นได้จิตโฉชวานี่ไอ้โฉชวาเขาจังเหม็นกายมาใหญ่ฉันนี่ก็อายุไอ้อะผู้มากกว่าชั่วโมงไอ้อายุหมดซ้อซ้อมืออ๋อซ้อมือหมกนั่นซ้อมือซ้อมือชั่วผู้มาไอ้ถ้าครูน้าปากกายถ้าชั่วโมงจนเจียดบองไม่สามยืงได้ด้วยปากกายเหรออ๋อชั่วโมงมดเนาะเออชั่วโมงมดนั่งซ้อมัดนั่งอ๋อยอมนั่งบองโอนซ้อมสมัครนั่งไอ้อ๋อบ้านโมสมัยคอยนั่งย่อมเส้นซีเสมอเท่าจะบองถลายเส้นซีสมุดโอ้โหมาจ้ะย่อมเมียนตุกเกียร์จมุนย่อมนอมปุ่มมาย่อมมาเจ้ตุกเกียร์จมุนบ้าจังบานเกาเก้ฮะจังบานเกาเก้นั่นนะจังบานเกเกมอ้อยเกียร์เอาไอ้จังบานเกาเก้นั่นเกียร์อัดเอาอัดเอามาปึงสมือไอ้นั่งไงអើអើដឹងអីអស់កលគ្រូមើខ្ញុំឲ្យឪពុកខ្ញុំហ្នឹងធ្វើដីកាកោះហាវម្ដងឲ្យគេអត់ព្រមអូបាទហើយយ៉ាងហើយមកពឹងលោកគ្រូវាមុខវាអន់ណាបាទវាអន់គេអត់ស្រឡាញ់ណាមុខអន់អត់ដាមុខអាក្រក់តែបានសក់យូរតែវាថាអាគុំផ្សំអាយុនោះបាទហ្នឹងហើយពួកម៉ាក់អញថាបកែបកែឪគាត់ចាមគាត់នឹងជ្វាហើយម៉ែគាត់កម្ពុជាសុទ្ធនេះសារបងប្អូនយើងរស់នៅប្រទេសតែមួយនិយាយចាំទៅហើយពួកខ្សែវាមានខ្សែទេអូឡើយចេះមិនថាអាចធ្វើអីតិចតួចបានហើយសម្រាប់ធ្វើអីអារបៀបថាជេរគេគាត់ណាស់ទុនណែនេះអូហែមណែមកដល់មកដល់លិនហើយកំប្រួយអីអារបៀបដូចថាប៉ុន្តែកុំចេះកុំរាកុំអាឆ្កែអាស្នែវងអត់ទេណាអូយកយកបុគ្គលឆ្នែវងអត់ទេគេអាចដឹងចិត្តខ្ញុំសាប់ហើយគ្រូយកយកតាបុគ្គលមួយទល់មួយបានហើយអើវងវវតងអស់មកទាំងស្អីអាហ្នឹងស្អែកយើងបំណងធ្វើទេណែយកឲ្យទុនចឹបឯងខ្ញុំថាប្រកែកប្រហែលថ្ងៃមុនដាក់ទូកដោះគ្រាន់តែលៀបក្បាលទូកតែអាមេរិកដេកបុកអាដៃខំនៅប្រកែកមកមនុស្សអូយលោកគ្រូអើយលោកគ្រូដាក់អាត្រង់ហ្នឹងឲ្យទុនចិត្តហៀបហៀបតែទៅធ្វើឃៀតអីក៏ទុនចិត្តដែរណែមើលមើលត្រឡប់ឆ្នៃលិនណាអូយបាទហ្នឹងត្រឡប់ឆ្នៃលិន500ឆ្នាំលៀបអត់អស់អត់ទេលៀបមិនក៏បានដែរណាឥឡូវកុំឲ្យយូរធ្វើធ្វើស្នែស្នែបុកបងបាទបាទណែកិច្ចមើលសរងផងបាទអាសដោកជើងខ្ញុំបានដោកជើងលោកគ្រូបាទនឹងដាក់ចឹងកុំឲ្យបិចហ្វឺតចេញឃើញអត់មានប្រចាំអត់មានបដូលមិនអីទេចាប់អញដឹងចិត្តខ្ញុំស្រាប់បាទបាទលោកគ្រូបាទជើងជើងតោះខ្ញុំញ៉ាប់ថ្ងៃកផ្លែណាអូនេះបងជាជូនឯងមកកបោកអាសពសាច់មុនកុំគេថាសុំឲ្យលោកគ្រូក្បាលទូកហ្នឹងមកជួយខ្ញុំផងអឺធ្វើស្នែឲ្យណាខ្ញុំខ្ញុំអូហ្នឹងបើអញ្ចឹងសាច់មុនកុំគេថាណែត្រឡប់ស្នែហ្នឹងបើចាប់ឯងយកទៅប្រើបោកក្បាលមកភុះទៅបាទបាទណាលើកបោវើអូមកមកមកដំណឹងមកមកផាំងគេចូលចិត្តមកអាហ្នឹងចេះហីគេចង់ប្រសោតមើលក្រែងគ្រូបោកខ្លួនឯងមុនដែរបោកធ្វើអីគេគ្រូបោកមើលប្រកែអត់ងងណាស់តែបោកទៅវាឈាមខាងស្រីនេះគេជូតមកជូតហ្នឹងនិយាយចាំតែឆាប់ត្រូវឥឡូវលិនធ្វើឲ្យហើយណាមានស្នែគាត់លុស៊ូថាមានចេះទៀតមានអាយកម៉ាចងកដល់ដាតទៀតខាងស្រីឲ្យចូលដាតញុកឃើញគេចិត្តបានមួយទៀតអឺតែឈាមអញនិយាយចឹងបានត្រូវបាទបាទឥឡូវកុំឲ្យយូរណាសាប់មិនគុំគេថារួចហើយឈាមឯងត្រូវទៅបោកក្បាលស្រាក់មើលទៅបោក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 ចឹងហ្មងអើអីក្រែងខ្ញុំដូចអត់ខ្លាចអត់សាកសិតលោកគ្រូបោកខ្លួនឯងបានមកស្បាប់មកសាសិនខ្ញុំអត់ដូចអត់ទុកចិត្តបោកអីបាទអាចឹងដាក់លើក្បាលខ្ញុំទូលចេះហ្នឹងឯងសោតសោតហ្នឹងឯងសោតមកបាទអូមកកណ្ដោផើតអូមផាញ់ទៅគ្រូប្រាអញឲ្យផាច់លេខអោមណាចុំឲ្យផាច់លេខអោមអើយាយលេងទេយាយលេងទេបាល់ជាណាឥឡូវធ្វើឲ្យល្អហើយល្អអើយហើយល្អឲ្យប្រកែមកតោះប្រញាប់កុំឲ្យកុំឲ្យកុំឲ្យហួសពេលហើយនៅហើយអីហើយឥឡូវចេះទៅបោកក្បាលបាទបាទបាទតែកុំឲ្យបាត់ត្រឡប់ណែណាបាទបាទបាទលាលោកគ្រូឲ្យសុំរង្វាន់ណែបាទបាទជពាក់សិនបាទមិនចឹងទេចាំចេះអត់អីទេចាំថ្ងៃណានេះជពាក់យកប្រហែលប៉ុណ្ណឹងឲ្យខ្លះខ្លះទៅចាំបងមលួសថ្ងៃក្រោយតោះតោះ
เลี้ยลูกครูเฮ้ยแม่เธอสนายบองลูกเมื่อเจ้าละเวงเนี่ยนักกระดักนักกบเพลิกเราต้องจองกาปุ่นบองลูกเลยมองนั่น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 กบเพลิกยอดจะหลับแล้วออกขบาร์นะเล่นสบายใจนะเล่นทุบตาตาแปะมองจองตัวแล้วเราชกแปะมองจองตัวทำมาเธอกูสนายเออขยำเป็นเสาเจ้ไอ้แล้วเธอสนายเอเก๋เก๋อ่อยลุยเอกะแล้วยอดจะหลับลันเต้าดังยังไม่บอกว่าบอกขบาร์ไปอะไรมันไอ้เนี่ยบอกครูขยมปากไก่ได้ว่าสนาเจียมสำนักขยมหล่อเบียบ้านลอยบางกะใบจังทั่วดำหนังแต่เจ้าไอ้ไอ้สบายชื กุนกัดมันมดดัดมันแช่มันลักเพ่มันซอยยายปีไปขยมาจะตั้งปีบัดได้ตกเอาปกดักปีมนต์ดับบองต้องก็เรียงสดางเตยายปีบัดมกกตอกับเปอร์ฮาชมากราบทวีประไปจัดมือทักเมียนนาดอลปันตาเล่ากบาลปวดอุ้ยดอลก อันเมียนโกนมวยสาใส่เกาะขมิ้นอุ้ยเปล่าวิอัดตะเตียดอีไปจับทลายยายจะเวตันีกัมเปียเวตันีไอ้มาเล็กย่อมบังเนน่าจังบันดาลเบียดจับทางโอ้มวยอ่ะเออลืมเราพิเตียดิฮะอาเฮ้ยโอ้หล่อเทียงไล่ไล่กวยจำมึงจำเข้มยัวเข้มเข้มหมอขู่ขู่บุกเจ้าบกกระต่อสิกอดก้อยเกิดปีใดขยมพี่ไรอ่ะกุกุนโบราณเมียงพี่ไรอ่ะพี่อัตโกนังปงทาลูรตัวอ่ะเมียงกงพี่ไรพี่ไรอ่ะกับบัดบะเมียนมวยมังกะพี่ไรอ่ะอาเฮียไปขยมมะอาเลยน้องขยมมันทามันทาอวดได้นะอาเจ็บปีตั้งปีกาเฮยมาอาเฮียโอ้ยเจ็บปีตำไรจับบกงวดไปมันก็พลุกมกเตี้ยน้องบกขี้เต่าอ่ะอีกาปีมดเนี่ยน้องขยมเปรย์อ่าให้เจ็บขี้ใบกุ้งอู้ปะไก่นะฮักเขียวมะหอเต่าอ่ะไก่ปีปีขยมมะดับทุบดับเตียนบวงสวงครูโตยครูทมครูกวงเลอเปรย์พนมครูเอ้ยอันเจยมาไอระครูโตครูทมเตี้ยครูตักครูอ๋อมีประไปกับเปอร์ฮาอ๋อมีเต่าขบใบใจปลาเยอะปลาต้องกับน้องบุญเอาตาหมอจริงขบใบจังบอกอู้อันบานเลยน่ะลูกูตึมก่อนนะคือยิ่งปลื้มสบายกว่านะคือกับมดดัดโอ้ยอาลูกกูอ่ะจะมีสัวเขียมหมอกถ้าปิงปงแล้วกูอ่ะแม่ปิงปนไงปะปนอ่ะนะฮะปิงปงอ่ะถ้ามันแม่ปะปิงปงเต้ปะปนอ่ะเลือเลือเอาเมียงกงไงอ่ะเอาเมียงกงอ่ะลืมกากเมียกาไอ้กาปมังสินำให้เอาเมียงกงอ๋อตั้งปีอายุไม่นับอ่ะแล้วเข้มมาอ๋อลูกกูนั่งหัดบอกกี่ต่อเข้มจองตัวใส่หลังโกมาหาสิทธิ์
เฮ้ยอ่านั่งไงโอ้ยกีตาร์ดอลเข็มนั่งเจ๊ขบักบกกีตาร์กาเปียตกสมบัติเกย์ต้มก็เรียนจำนั่งนั่งไฮต้มมาเรียนอะได้เก็บขมิ้นเมื่อเนี่ยเดี๋ยวนี้ขึ้นสายปีปัวปีปัวเข็มจ้องบางปีปงคล้าคล้าคล้าก่อนอ่ะหอมปั๊บปั๊บงบงบเลยงบน่ะนะงบยมเลยงบยมเลยงบคล้าเนาะงบงบปักยมมาเลยอ๋องบคล้าหอโจมมางบบ่อายุกูเฮ้ยได้อวดจ้ะตมไรอ่ะตมไรปนานไรอ่ะบอกบอกเนี่ยเข็มยังจอมาบอกยมบัวน้อยเข็มจอมากระเปิ้ลกระเปิ้ลกระเปิ้ลไม่ขี้เปิ้ลมาขี้เปิ้ลได้เท่าไหร่เท่าไหร่โอ้จริงกระตุยมากกว่าวิ่งกว่าวิ่งพัดโอ้โหกระโลตะเลยกระเปิ้ลเอาไปอ่ะหัวไปเนี่ยกระวิ่งพังไอ้ยาน้อยอมมาอ๋อขี้หลังทำไมน้อยลูกโก้อ่ะลูกโก้อ่ะเข็มเข็มบ่อเหียงยอมมาอ่ะลูกโก้ลูกโก้เข็มจ้องหิงบอกบอกกระเพอจับอะคลังไงไก่ไปเกตเอาจะเข็มจ้องเหี้ยนบอกกระเตากี่อันมีเลือกเจอไงอันเลือกเจอไงไปปลาใบกุนไงเนี่ยใบกุนจ้ะจ้ะเข็มจ้องเหี้ยนใบเลือกเจอปันอ่ะไอ้เอ้ยมันหนังหัดใบมวยเกตดทุบนั่งดทุบจังเข็มยอมมาให้ทุบเนี่ยเมียนเนี่ยอาจเมียนสิไอ้เต้เมียงเชงติ่งตัวนะสมละกูช่วยอ่าตาตาตาอย่างช่วยมาดองกันที่ดังปบองเต้าเข็มมันพี่เล็กคนเน่เอาแต่เล็กูผู้แก่แก่ชั่วเมื่อเล็กูอ่ะโจตัวเพียมกี่อ้อยเพียมมาครับเนี่ยคลากระยำเนี่ยกระเปื้อฮะอ๋อกระเปื้อเพียบประมัยเอาน่าเข้มๆสกัววัดเกเปอร์หาละไงให้อะไรนั่งหาขบักเกเปอร์หาปีกตัวเธอสะอาดตาอัดทุกอะนั่งไงอะไรเจ๊แน่โซมันเจิญครูโต้เจิญครูทอมนะครูกงนึกปริพนมสมครูเจิญมาอายราช่วยดักครูแต่งปกตอแต่งเกเปอร์หาอัดเจิญมาอายราอัดเพียบประมัยอ่าลูกคุณตอนเลิกพี่น้องพนมมาไอ้มอตัวทเวียดวิ่งไปนะนะตั้งปีสัตจับสัตจับตั้งปีสัตขดันสัตกีดานโจรุงกดามโจหงกีดามนะตั้งปีครูปปกวัดสมามปปกวัดสีมามเตียดตั้งปีดำปองไตรร้อดำปองเถาะเตียดครูทอมปัวตำไรปัวตำไรตั้งปีครูเจ้าในเย่เจ้าใส่เสกลูกครูเจ้าในเย่เจ้าใส่เดียดครูก็เล็กโดยสัตว์เมียบโดยสัตว์เมียบแต่ครูปกมดเสียมเตรียมโดยสัตว์ชมาโดยสัตว์ชมาแต่ครูสีบลาโดยรมีจูบโดยลิมีจูบอ๋อผู้ใจโดยเมจูบโดยเมจูบรมีจูบรมีจูบเมียนเมจูบไงฮะมาเนี่ยเออตื่นมาอามาจับฮัทหนึ่งนะมาลูกครูเจอมาเนี่ยก็เฮินตายตายคลายเฮินตื่นตื่นไอโอตะพลมไปตะไรตะสีสมัยนะโอ้ยนี่สปือเกมันซื้อเนื้อสกีมาเรียมดองตักปะวักกายรนก็เปื้อหาชมากราบเพียบผมไปโจ้ยกตามเธอตามยืงแบบพองแล้วกูช่วยไม่ได้ไอ้เอาตักรอดที่แล้วผมเล็กผมได้ตกเอาที่เมฆคลายกันเจ้นั่งตัดจับตัดตัวเอ๊ะไม่คลั่งไหมตัวมุกเตี้ยจะกัดมุกหอกจันจันเอ๊ะหอกอันให้มันก็จันเสียงเอ๊ะจันไอ้ลูกกูไม่ไม่ดูที่สอยไอ้ครูครูคลังนะคะเนี่ยครูคลังเจ็ดช่วยครูเจ็ดกาหน้าละเทะมายังเจ็ดให้ก็มันเจ็ดได้งอบอ๋อยังดูครูนเจ็ดเจ็ดเจ็ดมวยลองเทียนมวยลองเทียนมหาตระนั่งมวยลองเทียนจับใส่เ
ลสดกุมลดเลือดน้ำไรเสกบองไปน้ำไรบองปวนกาตะกวนไม่เนียงกันสักสักกาไปจับไม่เนียงสักจึงบ่มล้มสักจึงต้องไปไหวฟาดน่ะได้ยงคลังจังยงจังอวดเฮไอยังจังอ่ะเลือกงานก็ตัดพังงาได้นายทำไมลูกกูประหัดยงสัวบอกมาวันนี้เอาไว้วันที่ที่ไม่เป็นแน่ใครเอาเข็มไว้อ่ะนี่เอาเข็มเทียมเอาเข็มไว้สาวมวยน้องปังเหียนได้ฉับอ่ะเปรย์ไว้กี่ไว้ขนมกาหักไว้พังติดติดมังจองสลับคู่ไอ้เข็มมันแรงลูกกูลูกกูสนิทได้กลมย่อมลูกกูไอ้กูปลอดสนิทสมตาลูกกูเฮียไม่เสียเสียชับอยู่ละเสียติจ่ะเจ๊เสียติจ่ะเสียงติจ่ะเสียติจ่ะตอนสมัยอาสไอฮัดติดสีไอฮัดติดไอ้อาสีไอสีไอฮัดไอสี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 ไออาสีไอเด็กฮะสีไอเด็กมันสีอย่างนั้นเด็กสีไอสีไอเด็กมาเด็กเนี่ยฮัดมาฮัดฮัดเด็กฮัดเพียงคนนะอะไรอ่ะไอ้อะไรอะไรอ่ะคือไอ้อ่ะอ๋อเลือคือว่ามันนี่ท้องลายตาเต้าไม้เลือกไปลิชิ่งลิลิกิชาบอเต้าไม้เต้าไม้ตาเต้าแซวอ๋อมันมีฉันฉีกะจ้าอ้าวอ๋ออ่ะปิงปองละครูปะปนย่ำมีซัวฮาเลียปนย่ำละครูซะครูไอ้กุมตังตายไปทั้งคราวมีบ้องโอเข็มเลียเตียดนะง่าเข็มเข็มไว้ดังไว้นั่งเอาเตะขยมโยดักเลยหึงเข็มโยตะพญาปีโปนะต่อพี่องอะไรอะไรเราย้อนตัววิญญาณให้ไอ้เนี่ยใจที่บาดบกตาวไงไงนั่งเศร้าอีมั้งไงคราวอ่ะจังเลียเชียงยังไปเชียงนะเก็บบ้าไปได้ยังไปเชียงเหี่ยวเลยบากวนเลยบากวนเลยเลียว้าเลียลูกโอ้ยฮาลูกโอ้ไอ้ไว้มาเชียงเตี้ยเลยไปทุ่งมนต์เต้เคยสร้างมวยนั่งหัดเชียงฉับไปทุ่งมนต์แล้วบันไดหัดเตี้ยยมงอปยมซัวได้ไอ้ในชาวดังจ้าสาวมนมนนะหัดดองดองหมอนแต่บ้านนี่มวยนี่มวยดังมวยบอกเก้เฮ้ยยมแจ้ยยมยมอ๋อคือไอ้ตาพงาบุญพรำตองเตี้ยยมท่าอ๋อนะบ้านสมัยเช่นยมบ้านสาวน้องปากไก่มังปลูมองจะมือสาวคอยคอยกินเราเรียนก็ไอ้สมัยต่อยอ่ะกระต่อยอันเดือดเคยมุกกระต่อยไอ้นั่งเวียดไอ้ตะมองแล้วนะอันยิ่งตามทวงอันยิ่งตามทวงกระต่อยไอ้บาเคยจะประมาณแน่กระลาไข่มุนแดงอาจักษานังเมาตะดังอันทับมาไปเตยเหียนใจไม่อันลึกกระต่อยไอ้นั่งเอาเวียดโอ้ยอมเมียยังมาใจห้องนั่งยี่อาใจไอ้นี่อันเทียดโดยกระปุ่นอันมุนนั่งติดอะไรนั่งทำเมาเนี่ยมันจะเทศาเนี่ยเทาเว้ยเมาเนี่ยเทาเว้ยเนี่ยเทาเว้ยเดิมเดิมเบาขบานมาตะลักอย่างเงี้ยจำโดนนะจำเบาอ่ะผู้เผามาสายนะเนี่ยเนี่ยเนี่ยจำโดนนะจำเบาพังมึงแค่ไหนเบาจองเลือดโดนโดนกูเหี้ยจับสวดสกายนะนะสวดสนในเจ็บพิษนายนั่งปวดชดเลยต่อแล้วเราครูจำเพียบอมไอ้ตัวจะมาไอ้เปิดอะเบาไอ้มันพองอะเบาแหมเบาแล้วกวดมาสนิทกูไอ้เบาจะเกยสลังไอ้ยงโยตินักยงนี่ก็เบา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 ตั้งแต่นั้นตั้งมาสดๆนี่ไอ้เก่าไก่มุกเพี้ยนะประหยัดสกายคำผู้มาเบาไอ้ลื่นเบาไอ้ลื่นเบาจังกบไอ้คนคนจับโดนจับโดนคนเรียบเบาเลยใหญ่อ๋อมาหลบเอาเลยจะได้มิ่งลังมุดเมาที่ได้ฮะเมาทิดไม่เคยยะน่ะไม่ยะเคยหาวโกนมาเพลิดแล้วหาวโกนมาแล้วไอ้ต้นเธอบาปครูดเบาบาลเบาขึ้นแล้วไอ้นั่งเอ้ไอ้ไปหยับเบาหาคนกูมาดังดังไม่ได้ขยมนี่เมื่อได้แต่เรียนแต่สอนไอ้นั่งตำไรไปเจียนั่งขนมครัวนั่งเบียบานโจกใจได้ไอ้ไหนไปอ๋ออันมือมุกอันนี้ตึ๊ดดูเชียเบาเกียรติสักแม่ปากกายแม่นะมีเพลงกลางไม่กุยเงาะดังมุ้ยมั้งคลังปิ๊กเลยเพลงคลังปิ๊กไปเถอะดังไม้ดังเกาดังไม่ทักเมื่อ
เปิลปอนี่มุกโดยอัดกรอมาไปไต่ปโอ้ยได้ระตากระลาเบาตีดมาอันนี้จอมไปเลยนี่ดักคลังมั้งไงพี่น้องเนี่ยเบาไปเวียนดักโดยชดเนี่ยอันนี้มุกเรียนความบ้าใส่ไม้ให้โดยมุกอ่ะขอไม้ให้ย่อไอ้เถอะเบาเบาไอ้ไม้แม่ตรงเบาไม้นั่นมุกจะตัดใจเอ๊ะมาอันนี้มาพุ่มอ้าวนี่คนเนี่ยท้าลำสาดนี่แม่มาหยาบอันนี้เพิ่งเนี่ยนี่อันมาพุ่มอ่ะยายสไนบีได้ไหมเอาไม้มาสู้ไม่ก้มประตูอ่าอ่าทำไมอันนั้นใส่เลิกได้ล้างรถแต่เราไปยังสไนไอ้ไอ้ขยมเมาไปเรียนเรียนเบียบสู้เรียนอับบีนเรียนอับบีนอากุมาเกียธาเรียนบีนนะอะไรบีนไหมจับไอ้บ้านต้องอ๋อโอ้นางไม่ให้ก็ยังใจเฮ้ยใส่ตะเหลาของใส่ตะเหลาตึบตะเหลาตึบไอ้กบาลไอ้ปอกปีใบปอกนั่นเนี่ยล้างจวงมาดมดมกบาลจนเนี่ยตะเหลาตึบตะเหลาเบาปลายปูให้เอามาเฮียลำเฮียอันนี้จะกงบัดเข้มเยอะๆอ่านะกบายกุนอ่านี่คลาเข้มจักซ่าอารมณ์จะไปมาเฮ้ยเมาถือไอ้ไหนฮะจักไอ้เมาถือไอ้ไหนเสียจะเข้มไอ้จ้องบอกกี่ต่ออ่ะฮะเข้มเจ๊ฮะเข้มเจ๊อ่าสาดบอกตามพี่เฮ้ยนั่นสุกอมาก็มาเช็ดก้นนั่นมาแล้วมาล้างมาล้างมาล้างมาจบซะหน่าอ่านเช็ดคำตัวอ่านตะเจ๊กนี่เข้มอากูจ้องมาสำลักอมไอ้สามเบอร์เยอะมาช่วยเข้มอ่ะไอ้โจมาไอ้จอดไม่ขี้ใบไม่เต่าได้ยมเปียบทาไอ้กะลาขายมันมาขายมันแต่เอาใจเย็นนั่งน่ายังไงได้ใจเย็นเจ้เย็นเจ้เข้มเบี้ยไม่ได้เย็นมาขายก็มันโดนไอ้กะลาขายใจไม่ไอ้ไม่มาจ้องเธอเครียดเอาไหมจ้องเธอเครียดเอาไหมมาชมเลยชมเลยเจ้เลยเจ้ท่านอ่าคมตาฮ่าฮ่าน้อยเสียมน้อยเสียมศิลาไปศิลาบะศิลามอบต้องออกนี่อ่ะต้องออกที่นี่ฮะไม่ใช่ให้ไปไทยยำซัวไทยบังไอ้ใจเก้ลมวยขมิ้นคลาพีอ่ะไม่ใช่จ้าก้าชมซ้ายปกเชิดชดไหมเนี่ยอันหยอกคลายเต้อันหยอกคลายไอ้เนี่ยน่าเตี้ยขี้แบบตีเลียนประดาเลยนะเชื่อวะจองเธอเครียดอมไอ้เนี่ยอันมันคลายยืมนายปู่ไอ้ฉลูกเนี่ยตั้งแต่อันคลายงอบน่ะเลยเจ้าอันบ้าอันโยสะซอบโยตะโบจีตามเนี่ยนี่เมาเลิกนี่นะมีนอะไรใส่ตะเล่าโยมเอาไอ้เนี่ยนี่มาเรื่องไอ้หายไอ้ลูกสะไทยนั่นแหละโยมโอ้โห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 ลูกขังเนี่ยลูกบองสมานยังเมียนกาไอ้นั่งโลลาเชิงมาแน่โดดสมานสมียักนั่งเชิงคุยคุยมาบ้าบ้าแล้วก็เจ้าสำลักน้องไอ้นะเรื่องนั่งเวียดเมียนเรื่องไอ้ลืออาโลอาลาตั้งพรึกนั่งไอ้นะฮะเอาอีมือปรับขยมจอกลูกเศรษฐีแต่เมียนเรื่องไอ้อายโยอายาชุบสนับขยมแน่ปรับขยมหมกโลกเศรษฐีจะมีเรื่องไอ้อายโยอายาเมียนแตงใส่เปล่าแต่หมกปีหน้าแต่มีหายกาเกิดเรื่องไอ้เมื่อโลกเศรษฐีนายพี่เลยจำนายเรื่องนิ่งอันยาจะเต้คือเนี่ยอังแต่บุญมอกจะละสดายเท่าทางยืงเท่าทางยืงยืงบุญชมหลวงพ่อนายเรื่องนี้คือไอ้เจ้าเต้คือเนี่ยอังแต่บุญเกจะสดายแปดเกจบจวบเปียงนึ่งก่อนใส่อันยออันใหญ่มันบ้านกาอันยอบ้านกาโยลาโยลาโยลาโลกสะไทยนี้บาดเรื่องนี้มาพี่ขยมมันเป็นจัดบ้านเจียขยมมันเอาลอยนะโอ้ที่อ่อนอ้อยข้างเนาะเรื่องนี้คือมาพี่ขยมมันเป็นจัดบ้านเจียขยมมันเอาลอยนะไอ้จำนายอาจักษาขยมเอาเตอร์หัดไปเจียกุนนาเลียโยลาโลกสะไทย
ខ្ញុំសូមប្រាប់លោកឲ្យដឹងរឿងនេះខ្ញុំសូមប្រាប់ជាមុនណាយល់ហើយបាទយល់ខ្ញុំសូមប្រាប់លោកឲ្យដឹងរឿងនេះខ្ញុំបានប្រាប់ជាមុនបាទបើអ្នកឯនេះមិនចេះគុណអ្នកឯនេះក៏មិនចេះស្នេហ៍អូទៅធ្វើប្រភ្លីប្រភ្លើយកដូមនេះមកធ្វើដូចតប៉ែអូមកវាយក្បាលចង់រៀនថ្លែបាទគិតអត់មិនដែរលោកមិនស្រុកបាទមិនអីទេអើអើអើឈប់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 ខ្ញុំប្រាប់លោកមិនស្រុកសិនបាទខ្ញុំមកទៅរៀនក្បាច់គុណបាទអាចេះហើយអាលោកស៊ីថៃថាឲ្យកូនកុំខៀបលោកស៊ីថៃសន្យាថាឲ្យលបងនឹងទៅរៀនក្បាច់គុណហ្នឹងហើយឲ្យចេះក្បាច់គុណបានលោកស៊ីថៃឲ្យកូនបាទឥឡូវខ្ញុំចេះហើយលបងបាយខាងនេះវិញណាកូនអូនិយាយប្រាប់ហៅកូនខ្ញុំនឹងវាមុខស្រឡាញ់កូនគេពេកពេកតែមុខវាប្របាក់មើលទោះលួចមើលបានឃើញចាំងុចស្វែងទៅរកអ្នកដែលចេះមុនអាគុណស្នាមុខស្នាណាលបងសាគុចខ្ញុំឆ្ងល់លបងស្មាញនឹងកូនកូននេះណាបាទគុចចេះតែជឿគេផ្ដេសផ្ដាស់ដោយមិនយល់ហេតុការហេតុផលអ្វីច្បាស់លាស់ក្នុងនៃខ្លួនឯងឮតែគេថាណាខ្ញុំឮតែលបងចេកនឹងអ្នកនាំអាចទៅរកគ្រូស្នាហើយបាទហ្នឹងលបងឯងសួរខ្ញុំខ្ញុំច្វាយស្រុកខ្ញុំដឹងច្បាស់ណាស់ភូមិឋានទឹកដីកន្លែងខ្ញុំគ្រប់គ្រងខ្ញុំដឹងអ្នកណាចេះអីអ្នកណាមានអីណឹងណឹងអូបាទសោះមើកសោះមើកគ្រូស្នាយអូលោកគ្រូសោះមើកហ្នឹងហ៎សោះមើកហ្នឹងអាគ្រូកុងហែកខៀមខៀមមកមកបន្តិចទីមកអុយគ្រូក្បាច់គុណហ្នឹងលបងព្រីងហ្នឹងអីហ្នឹងហើយខ្ញុំស្គាល់ច្បាស់ណាស់មិនអីទេចាំខ្ញុំទៅហៅគាត់មកបាទមកជុំលៀងហ្នឹងមកជើញគាត់មកបាទបោះបើចឹងមកអ្នកទាំង3ហ្នឹងចូលមកចូលមកអូអូជើញមកចូលមកមកមិនអីទេបាច់ភ័យបាច់យំខ្លែកអីទេចឹងកូននឹងបានមកខ្ញុំគប់តាបានទេប៉ុន្តែចាំបន្តិចអូដឹងអាងហាមកជើញមកអានេះគ្រូខៀមគ្រូខៀមនឹងហើយលោកស្រួលលោកមិនស្រាក់មានស្រួលលោកស្រួលបាទបាទមានពីរឡើយលោកគ្រូមានពីរឡើយលោកស្ថៃគ្រូម្នាក់នឹងហើយគ្រូក្បាច់គុណអីនឹងគេថានឹងណែណែហើយលោកគ្រូនឹងមកខាងនេះនេះខាងគ្រូស្នែលោកប្អូនខ្ជិបបាទមកខាងនេះហុចលោកគ្រូស្នែនឹងខ្ញុំប្រាប់លោកប្អូនខ្ជិបឯងខាងបាទគាត់នោះគ្រូដែរប៉ុន្តែគ្រូខាងជួសម៉ងជួសស្ទូចទេអូចឹងខ្ញុំពោក្បាលអស់ហើយអត់ធ្វើម៉េចអានឹងមកពីអូនឯងជឿគេដោយខ្វះការពិចារណាដើរបោកប្រាស់ទៅគេបោកប្រាស់គេបានន័យថាមិនត្រឹមតែខូចតែដល់ឈ្មោះគាត់ឯងខូចដល់បងប្អូនពួកឯងអេស្លាមនឹងជាបន្តទៅទៀតណាមួយយ៉ាងមួយទៀតតែបោកគេដកឆ្លៀតជំៀបលបងខាងព្រីងឯនោះវិញអាពីអ្នកប្រពន្ធនឹងក៏ចឹងដែរម៉េចខ្ញុំលើគិតគ្នាតាំងពីជ្រូតហើយឆ្នាំទៅថាអីឲ្យវាឲ្យដកត្រឿងសោះសាយអីណាអេប៊ូថងគេខ្លាចជាអ្នកមានដោយសារគេចេះក្បាច់គុណហូចដល់តែចឹងប្រឹងឲ្យប្តីនឹងក៏គូយន់យកខ្ជុំមកគូប្តីហូចណែបើកសាលាអីណាប្រហាត់គុណដោយមិនមានវិជាក្នុងខ្លួនលបងដឹងទេសេដ្ឋីចឹងថ្ងៃមុនគាត់តាដើរទៅតាមព្រឹសិបកាច់ម្នាក់ឯងហើមខ្លួនឲ្យដល់ទឹកខ្លួនកាប៉ិនឯងខ្ញុំអត់ចេះអីទេឃើញទេអត់ចេះអីមិនដែរមិនចេះទេឡានមិនមែនចេះអីដែរទេហាឃើញទេបើចឹងគ្រូទាំងពីរនោះគ្រូបោកទាំងអស់លោកស្នាអស់ហ្នឹងចឹងអត់អត់បោកទេចេះគាត់នៅលើលោកសេដ្ឋីអើយខាប្តីខ្ញុំនេះក៏មិនចេះដែរប៉ុន្តែខ្ញុំនឹងវាអួតជ្រុលឥឡូវចេះមិនអីទេណាណែលោកគ្រូអញ្ជើញឲ្យបងប្អូនទាំងអស់ស្ដាប់ខ្ញុំណែដូចពាក្យសុភាសិតខ្មែរយើងនិយាយថាអញ្ចេះរាល់ដងមកលើកមុនលើកមុនខ្ញុំក៏មានសម្ដីខុសឆ្គងសម្ដីធំទៅលើបងប្អូនដែរអញ្ចឹងបានពាក្យសុភាសិតខ្មែរថាអ្នកមានរក្សាខ្សត់ដូចសំពត់ពាត់ពីក្រៅអ្នកប្រាជ្ញរក្សាខ្លៅដូចសំពើពឹងសំបានអញ្ចឹងយើងទាំងអស់គ្នាមិនគួរស្អប់គ្នាទេគួរចេះស្រឡាញ់គ្នាណាទោះបីអ្នកដែលណែមិនចេះធ្វើគ្រូនឹងក៏ឈប់ធ្វើអីទៅបាទយកជំនាញឲ្យច្បាស់ក៏អញ្ចឹងដែរបាទហើយណែមិនទេចាំខ្ញុំលើកកូនក្មុំខ្ញុំស្រីអូននេះណោះឲ្យអាទឹកខ្ជិបបាទគេស្រឡាញ់បាទហើយកូនខ្ញុំវាសັບប្រាប់ខ្ញុំដែរជាមួយនេះចាក់សានេះជាមួយក្មួយស្រីខ្ញុំតយនេះហើយឥឡូវខ្ញុំយកតឥឡូវហើយចាំមើលដល់ជ្រូតអីហើយចាំនាំគ្នាណែរៀបការហើយជាពិសេសចូលស្ដីទៅដឹងតាមប្តីមកតាមច្បាប់មានអ្នកផ្លូវចៅមហាលោកមិនស្រុកខ្ញុំមិនស្រុកដឹងឮដែរហើយឥឡូវនេះសូមជម្រាប
ียบสู้ลุกมหาเศรษฐีตอกย้อมหอไทยบ้านนั้นย่อจุนลุกเศรษฐีอ๋อคนละคนละจังยังออกนี้รวมสามกีขณีดำใบเพื่ออย่างน้าประพฤติใจนำปืนอ้อในสมรยุติพ่อต้องออกนี้ออกคนจังไงยังจุนโป้ดอลสถานนี้ตรุตุ๊บน่ะหอมมีน่ะสมจุประเทศแต่หนึ่งได้ตกจำนานเจ็บพิเศษคือมีการสอบสายอย่างรุนตื้อไปตูเตียประเทศนึ่งปิงพิภพโลกมันคือจำเป็นจำโบคือมีจำโบออนละไปจำบดอว่าการมีที่ได้ตรุตุ๊บหอมมีเฮ้ยช่างออกคนแต่เอาระนาระนาเจ้าเอาระนาน่าทลายยิ่งเลือดใจมันเปียกสเปียกตีวัดาใจมันเปียกจะสเปียกตีวัดามีแต่รักใจสดาเป็นบารมีลูกไทยตื้อแกะประมัยไทยเงียบปรอกใส่บ้านสิ่งใดเศร้าแก่เธอเอื้อนเลยอันนั้นเลือกใจจุนปออันนั้นจุนใจเสรีสู้ใส่เชียงพัดปีตกอันนั้นจอมไอ้บานสังสารใส่นิ่งเตอร์มงต้องจุดใจสักสังเรียงเตอร์